끝. 준비되어 있습니다. 아유, 여기까지. 눈높이를 맞춰 갑자기 졸부가 됐다는 소리로. 그 정도는 아니고 알만한 사람들은 아는. 저희 아날머리 살롱이 멤버십처럼 운영되고 있다. 이제 조금 이름 날리다 보니까 패션계에서 큰 광고 미팅이 하나 들어와가지고 조금 내가 좀 근사해 보이고 싶다. 미팅을 잠깐만 물 한 잔만 마시고 다시 볼게요. 네. 얼굴 다 긁을 것 같아. 내 광고주들 얼굴 긁으면 큰일 나거든. 얼마나 시간이에요? 네, 저희 추가금 68만 원으로 확인되시면 진행해드릴까요? 네. 대기해주시면 저희 어시스턴트 우희양이 나가십니다. 우희양 준비해주세요. 맛있다. 김실장, 지금 내 계좌에 68만 원이지. 그럼 법인에서 조금만 돌려봐. 2만 원만 돌려봐. 근데 지금 돈을 꽤 밝혀놔. 한 40 생각했는데. 스케줄에 담당하게 써놓고. 여기 딱 마음에 오르지 모르고 그렇게 안 오네. 사람이 같아서. 오늘 현주랑 같은 옷 입고. 층에서만 가능하시고요. 앞쪽에 휴대폰 번호 섭섭해. 저 이거 있는데.
넣으려고? 됐나? 안녕히 계세요. 수고하세요. 천 원, 5천 원, 만 원. 이거 어디 빨면데? 공주권. 와, 세노. 성은이 내가 할까? 성은이 내가 할까? 그렇게. 그래도 다행이다. 아니 너무 많길래. 많길래. 여기요. 나 콜라. 그럼 조그만 잔 줄까? 큰 잔 줄까? 아 이거 이만이 남았어요. 네. 남았네. 많이 주셔. 짠, 생일 축하해. 아니 근데 지금 다 연락이 안 된다대. 그래가지고 갑자기 그게 생각나서. 몰라요. 근데 이거 여기 왜 땡겼어? 그러게 말이야. 아 그런 얘기 하지 말자. 아이 되지 않아. 아 그런 얘기 하지 말자. 무슨 얘기? 아니 노래가 너무 슬퍼가지고 그냥 딱 얘기를 했지. 진짜 웃긴다. 와. 아쉽네. 그 쌤은 알아야 이 얘기. 아이 그 얘기하지 말자. 오케이 오케이. 경우 쌤이. 나는 알 것 같다. 우리 초. 나도 연락 안 했다. 슬픈 얘기 하지 말자. 가봤어. 근데 거기 괜찮더라. 응, 춥다잉. 뭐고 부럽지 않네 여기. ASMR. ASMR. 물어보는 게 아니고 강요였네. 그럼 난 율무차 일단 한잔 해야겠다. 백원어치라도. 종이컵이 이렇게 작았네. 율무차. 어하보지? 이거랑 이거랑 너무 맛있겠다. 네. 와.
먹기 전에. 비건빵 발효 커피도 발효. 원래 집에 가서 같이. 그러면 이걸로. 준비해드릴게요. 담백한 베이비 립 드시기 편하게 손질해드리려고 하는데 손질해드릴까요? 네. 와이프 자르만. 너무 막 자세가 딱 맞네요. 예. 어머님은요? 저는 원래 치과 의생사로 근무하다가 첫째 낳고 또 이제 복직했다가